냉장고 사용 중 도움이 되거나 누설전류가 느껴지는 경우, 벽면 전원 콘센트 또는 전원 연결선에 접지가 되어 있지 않은 경우라면 누설전류를 느낄 수 있습니다. 벽면 전원 콘센트 접지 상태를 반드시 확인해 주세요. 전원 콘센트 삽입 단자 상하로 금속 핀이 있는지 확인해 주세요. 콘센트의 접지 단자가 없다면 누설전류를 느낄 수 있습니다. 접지선 구입 및 접지 전극이 가설된 콘센트를 사용해 주세요.